네, 안녕하세요. 닥터공TV 용주입니다. 이번 영상에서는 저희가 얼마 전에 약물유도와 수면 내시경 하신 분이 있어서 약물유도와 수면 내시경이 뭔지, 또 그 검사로 우리가 어떤 걸 확인할 수 있을지, 코골이 환자에서 이게 왜 필요한지 그런 거에 대해서 좀 설명드려 보도록 하겠습니다. 먼저 동영상을 바로 볼게요. 검사한 거를. 음, 네, 보시면 이제 코에서 지금 들어가고 있고요. 콧구멍에서 밑을 보는 거예요. 이거 소리 좀 줄일게요. 이거는. 네, 보시면 콧구멍에서 밑으로 이렇게 보는 겁니다. 이게 목젖이에요. 콧구멍으로 내시경이 들어가서 밑으로 보는 건데 목젖이 뒤에 뒷벽에 닿죠. 여기 닿으면서 아주 좁아졌는데 좁아지면서 여기서 이제 코골이가 주로 나타나게 됩니다. 드르렁 하죠. 네, 여기 이제 드르렁 드르렁 하는 건데 이분 같은 경우는 사실 여기도 지금 좁아지는데 여기를 벨룸이라 그래요. 영어로 벨룸이라고. 이 부분을 벨룸이 좁아진다 그러고 내려가서 이제 좀 더 볼 건데 영상이 한 4분 정도 되는데 조금 보겠습니다. 그래도 뛰어넘지 않고 조금 들어가서 보면 많이 거의 뭐 100% 폐쇄가 되죠. 이쪽은 여기가 이제 성대고 요거요. 얘가 이제 하얗게 보이는 V자로 보이는 게 성대고 요게 성대입니다. 요거 V자 보이는 거 요거요. 그 다음에 요게 이제 후두 덮개라는 구조고요. 요게 이렇게 다시요. 요게 오메가 모양으로 접히면서 거기서 보는 분들도 있거든요. 조금 넘겨볼게요. 그리고 또 하나는 이제 요게 혀뿌리인데 이분은 혀뿌리에서도 좁아져요. 보세요. 혀뿌리가 많이 뒤로 가죠. 근데 아주 폐쇄되진 않은데 혀뿌리 쪽에서 좁아지는 양상을 같이 보입니다. 전반적으로 지금 기도가 상기도가 전부 다 전반적으로 좁아지면서 이제 코골이가 유발되는 경우고 혀뿌리가 지금 뒤로 딸려오죠. 양옆으로도 좀 좁아지고요. 벨룸에서 좁아지고. 그래서 이런 식으로 이제 코골이를 좀 유발을 하게 되는데 제가 처음을 다시 한번 볼게요. 이게 어떻게 들어가서 보는 거냐면 이게 콧구멍으로 들어가서 다시 콧구멍으로 들어가서 콧구멍에서 밑으로 이제 목 쪽을 내려다보는 거예요. 이런 식으로. 이해가시죠? 네, 그래서 보시면 아까 말씀드렸다시피 이분 같은 경우는 요 벨룸에서도 그 입천장 뒤에 야들야들한 부분 있죠. 연국에 그게 이제 뒤로 처지면서도 골고 또 혀뿌리에서도 좀 좁아지는 부분이 있어서 요거를 결과지를 조금 크게 볼까요? 이런 식으로 이제 판독 결과지가 나가게 되는데 조금 확대해서 볼게요. 네, 보시면 벨룸 쪽에서도 네로잉이 있고 텅 베이스 쪽에서도 네로잉이 있다. 그래서 어, 이 다이스라 그러는데 약물유다 수면 내시경 검사를 다이스라고 하는데 그 판독하는 기준들이 있거든요. NOH 클래시피케이션도 있고 이건 보트 클래시피케이션이라고 하는데 그런 부분들에서 각각의 부분들에서 어느 정도의 그레이드로 좁아지는지 그거를 이렇게 판독을 해서 제 진단명이랑 그 다음에 추천하는 내용들을 이렇게 소견을 쓰는데 이분 같은 경우는 사실은 대학병원에서 치과병원 쪽에서 저희 쪽으로 약물유도와 수면 내시경 검사를 좀 해달라고 해서 의뢰를 해서 보내주신 분이거든요. 그래서 검사를 해서 치과 쪽에서는 혀뿌리에서 조금 좁아지니까 턱을 앞으로 당기고 위턱이랑 하악을 앞으로 좀 당겨서 혀뿌리 쪽에 좁아지는 부분을 좀 교정하자 이렇게 환자분하고 설명을 했던 분인데 제가 보기에는 이 벨룸 쪽, 그 입천장 뒤에 야들야들한 부분 쪽, 그 부분에서도 좀 좁아진 부분이 있고, 그 다음에 CT상에서는 비중격이 많이 휘어 있어서 이런 부분들을 먼저 교정을 해보고, 뒤쪽에 이제 턱 당기는 걸 앞으로 떼는 거랑 MMA라 그래요. 요거를 추후에 좀 고려해보는 게 낫지 않을까 이렇게 리코멘드를 해서 보내게 됩니다. 왜냐면 이제 요거는 수술이 MMA라는 수술은 조금 더 복잡하고 수술 범위도 좀 넓고 하기 때문에 이거를 먼저 하기보다는 비중격 교정술이랑 그 다음에 일반적인 코성형 수술, 코골이 수술인 UPPP 먼저 좀 해보는 게 낫지 않을까 이렇게 권유를 드리게 됩니다.
네, 이번 영상에서는 이제 우리가 약물유다 수면 내시경으로 코를 어디서 고는지도 직접 밝힐 수가 있고, 그리고 수술 부위를 결정할 때 이 검사가 필수적으로 시행을 하게 되면 조금 더 타겟팅해서 수술 부위를 결정할 수 있다. 이런 거를 좀 확인을 해봤고요. 혹시 이런 검사가 필요하신 분들은 이렇게 클래시피케이션으로 판독돼서 나간다. 이런 걸 좀 알고 계시면 될 것 같습니다. 추가로 이 검사에 대해서 궁금하신 사항이 있으면 편하게 질문 남겨주시면 답변 드리도록 하겠습니다. 감사합니다.